আল্লার রসুলে ফরমাইছইন, দুনিয়ার বুকুর উপরে দুই জাগাত বেহেশতর বাগান আছে। বড় করি সুবহানাল্লাহ পড়ো। ইলা যুদি আমরা খবর পাই ইমানদার হিসাবে যে বেহেশতর বাগান দুনিয়াত আছে, যাইবার গুয়াম্মা অইবো নি? না, ইটা কানাডা, ও আরো কিতা লন্ডন, আমেরিকার যেলা গুয়াম্মা, ইলা অইতো নায়। আমরার বেহেশতর দরকার নাই, আমরার টেকার কাম। বেজার অইরা নি আমার কথা? ঈসা আলাইহিস সালামর লগ লইছিল এক দুনিয়াদার বেটায়। আল্লায় তো দিলর খবর জানইন, নবীয়ে জানইন নি? না। দিলর খবর কে জানইন? আলিমুম বিমা ফিস সুদুর। ই গুণ অইলো আল্লার, যে মানষর অন্তরর ভিতরে কুনখান আছে, ইখান কে জানইন? আল্লায়। দুনিয়াদার বেটা বালা কুর্তা কার্তা ফিন্দিয়া ঈসা আলাইহিস সালামরে গিয়া কইছে, "হুজুর, আমার খিয়াল আমি কয়টা দিন আপনে আল্লার নবীর খেজমত করতাম। যুদি দয়া করি আপনে আমারে আপনার লগখানো নেইন।" ঈসা আলাইহিস সালাম আছলা একেবারে নরম তবিয়তর নবী, আর মুসা আলাইহিস সালাম আছলা আগ্নির লুক্কা, গরম তবিয়তর। আর আমরার নবী মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেলা নরম আছলা, অলা কইন না কেনে, গরম আছলা। তাইন মিডিয়াম, জাগা মতো। বেটায় যখন ঈসা আলাইহিস সালামরে কইলো বুলে, "আপনার লগখানো আমারে রাখলে বড় খুশি অইমু, আমার ভাগ্য চমকিবো।" তাইন কইলা, "তে রে বাবা, তুমার ইচ্ছা অয় তে থাকতায় পারো।" এক নবীর লগে থাকা, ইটা বড় সৌভাগ্যর কথা নায়? তাইন মনে করছইন বেটাগু মনে অয় খুব আল্লাওয়ালা, এরলাগি আমার লগে থাকতো চার। কিন্তু আসলে বেটা আল্লাওয়ালা নায়, বেটা দুনিয়াওয়ালা। বেটা কিতাওয়ালা? দুনিয়াওয়ালা। তার কথা অইলো, "নবী গুল্লায় যাও, তুমার লগে থাকিয়া যুদি আমার মামলত উদ্ধার অইযায়, বস অইলো।" তাইন লগ লইছে বেটায়, তাইনও অনুমতি দিছইন। নবী অকলর লগে তো কুনু সামানা বেশ থাকে না। আমরার নি কততা। দু জাহানর বাদশা অইয়াও মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খাজুরর পাতার চাটিত হুতিছইন আনা তলফান নিয়া। আর কি জাত আয়না লাখান শরীর মোবারক, চাটির দাগ পড়ি গেছে। উমর রাদিয়াল্লাহু তাআলা আনহু দেখিয়া কান্দন ধরছে। রাসূলুল্লায় জিকাইলা, "উমর, কান্দো কেনে?" "ইয়া রাসূলুল্লাহ, কয়সর আর কিসরা, রোম সম্রাট আর পারস্য সম্রাট, হিগুইন বেদিন কাফির। হিতায় যে কত আরামর বিছনাত হুতিরা, আর আপনে দু জাহানর বাদশা অওয়ার বাদেও চাটির দাগ আপনার শরীলো পড়ি গেলো, ইলা একটা বিছনা নাই। আমরা আপনার লাগি মখমল দিয়া বালা বিছনা বানাইয়া দেই।" সুবহানাল্লাহ কউক্কা। বিশ্বনবী হযরত উমর রাদিয়াল্লাহু আনহুরে সান্ত্বনা দিলা, "মা লি ওয়ালিদ দুনিয়া ওয়া মা আনা ওয়াদ দুনিয়া।" ও উমর, তুমি তো বুঝছো না বিষয়। আমার দুনিয়ার দরকার কিতা? আমি আর দুনিয়া, মনে করো অলা, যেমন এক গরু রাখাল তার গরু রাখাত গেছে আউরো গরু লইয়া, লগে সাথী থাকে না নি বা? আগর তো সময়ে সাত্তা উত্তা অতা থাকতো, এখন কিতা থাকে? কওতের বা, সাথী। আর গরু আউরো ছাড়িয়া দিয়া রাখালর জাত পাইছে গাছ এগু, আর গাছর তলে সাথী টান দিয়া ঘুমাই গেছে। কিছু ঘুম অইবো না নি তার? মাতইন না কেনে? বিকাল টাইম আইলে আখতা হজাগ অইলো। এ হে, গরুগুন দোলা করি আগে। অউ তার ছাতি উতি লইয়া উঠিয়া গরু দোলা করিয়া বাড়িত গেলোগি। অউ যেনো হুতিলে অইনো তার পালঙ্গর দরকার। মাতইন না কেনে? জাজিমর দরকার, ফ্যানর দরকার, এসির দরকার, কুন্তা নাই। রহমতুল্লিল আলামিনে ফরমাইলা, "ও মন, তুমি আমি তো দুনিয়াত অলা। আইছি কয়েকদিন অনো গনার দিন, কিন্তু আখেরাতর হিসাবে তো 1 সেকেন্ডও নায়।" মাতইন না কেনে? দুনিয়ার 50,000 বছর অইবো আখেরাতর একদিন। তে আমরার ইনো, আমরার যে 60 আর 70 বছর, ইতা তো ইগুর 1 সেকেন্ডও নায়। অউ বুঝিলা, অউলা কুনু রকম, কুনু রকম আল্লাহ আল্লাহ করিয়া কাটাইয়া যাইতায়গি। আর দুনিয়াওয়ালা যে, হে মনে করে আমার তো আসল উদ্দেশ্য কিতা? মাতইন না কেনে? আমেরিকার বুশে ইরাক যে কত মানুষ মারছে, এর কুনু হিসাব আছে নি? মাতইন না কেনে? সাদ্দামে কুন দোষ করছে? ইগুর দোষ অখান আছিল, ইগু আউয়া আছিল আর ক্ষমতা বেশি দেখাইলিছে। আর হিতায় দেখছইন, দেখরায় নি, মুসলমানর পুয়ায় গিয়া কল্লা খাড়া করিলিছে। মাতইন না কেনে আপনারা? তা অইলে অগুরে আগ থাকতে গর্দনাত ধরি নোয়ানির দরকার। পয়লা 9 বছর ইরান দি ইরাকর লগে যুদ্ধ করাইলো। বাদে দেখছে যে পারের না হিগিয়া নরম করতে, তারা আইয়া লামলো। মিথ্যা অজুহাত দেখাইয়া কয়েক লক্ষ মানুষ মারছে। তারা দুনিয়াওয়ালা। হে দেখছে, তুমরা কয়েক লক্ষ মরি যাও, আমি ইরাকর তেলর খনিগুনতার লাগাল কুনু রকম। বুঝাইতাম পারছি নি কথা? ইসরায়েলে কিতা করে? প্রায় 50,000-র ধারাধারি মানুষ মারিলিলো। এও দুনিয়ার কুনু আইনে যারারে মারা যায় না এরা। অলা নায় সাব অকল? বাইচ্চাইন, বেটিন, বয়স্ক মুরব্বি, যারা যুদ্ধর সেনাবাহিনী নায়, এরারে দুনিয়ার কুনু আইনে দেয়নি মারা। অতা মারলো কমপক্ষে 45,000। আর কয়েক লাখ তো আত নাই, পাও নাই, চউখ নাই, নাক নাই, আছে। তার কুনু পরোয়া নাই। তার কথা অইলো, তুমরা মরিয়া সারা যাওগি, আমি ফিলিস্তিন খান পাইলাই। মাতইন না তে? দুনিয়াওয়ালার কারবার অলা। ই বেটা ঈসা আলাইহিস সালামর লগ লইছে, তার নবুয়তি থাকি ফায়দা পাইবা লাগি, না তার মামলত উদ্ধার করবা লাগি? মামলত কিতা উদ্ধার করতো? এইখান বুঝছে যে এইন তো নবী, মানষে যুদি নাও খাওয়াইন, তে আল্লায় এনরে খাওয়াইবা। আর যে একটা খাওয়াইবা, বাই মুলাদি, হ্যাঁ? তে বালাও খাওয়াইবা। তে আর এন লগ লইলে আর মাঝর বাড়ি ঠান্ডা। কেউ কইছে, "হুজুর, ব্যাগ দিলেও কাম আটাই।" ও তো লইছে কান্দ। হুজুর আগে অইয়া আটির আর হে তার পরে অইয়া আটির। আর ও মারের। তিনটা রুটি আছে ব্যাগো। আমরার জৈন্তাপুরি বেটাইন্তর গফ করইন আগর মানষে। জৈন্তাপুরি ইতায় যেছা তো তকি মাথাত দেই। মানইন নি বাইকা? তে ই বেটা তকি মাথাত দিছইন, আর কামো যাইতে ছাত্তা দিতা না নি আগে মাথাত, ও তকির উপরে ছাত্তা। এখন ছাত্তার ঘামে আর মাথার ঘামে তকিগু মইলিড়া অইতে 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 একেবারে নরম অইগেছে, কিন্তু দোয়াও নাই। বেটায় খাইতা গুয়া বেশি। আর পলিথিনর ব্যাগো ভরি অলা জেবো থইছইন। আর গুয়া মুখো দিছইন, এখন সাদা দিতা না নি? ও আঙ্গুল দি টিপা মারি ছিড়ইন আর মুখো দেইন। তকিগু ছিড়িরা আর মুখো দিরা। মুখ ভরি দিল, খালি তিতা লাগে, মইলর তিতা নাই। কইল রে, মুই সাদা খারু না তকি খারু, কুন্তা বুঝ পাইলু না। চাইয়া দেখে তকির আধাখান নাই, মারিছে। হাউকে ওলা। ঈসা আলাইহিস সালাম আগুয়াই আটির আর হে করে তিন আঙ্গুল দি টিপি টিপি বার করে আর খায়। তিনোখান জাগা লওয়াই দিছে। নবী আলিমুম বিমা ফিস সুদুর নি? অন্তরর খবর নবীয়ে জানইন নি? না। বড় করি কউক্কা। কে জানইন? কুনু পীরে জানইন নি? আউলিয়া জানইন নি? কে জানইন? আল্লায়। কতখান যাওয়ার বাদে আল্লার উদ্দেশ্য অইলো ওগুরে ধরা খাওয়াইতা। ঈসা আলাইহিস সালামর পেটো দিছইন এক জাতা, আর ভুক লাগছে। সুবহানাল্লাহ, বড় করি কউক্কা। ভুক লাগতেউ কইলা, "বা, তালবা বেটা, অবায় আও। বই আমরা, পেটো বড় ভুক লাগছে বা, রুটি আছে, বেগো বার করো।" বড় করি সুবহানাল্লাহ কও। "রুটি বার করো।" তখন হে খালি, "হুজুর, নাই, কুন্তা নাই, রুটি তো নাই।" তে নবীয়ে মিছা মাতিরা? বড় কম মানষে কইলা রে বা। কইলা, "বেটা, আমি তো থইলাম তিনখান।" বলে, "জি না।" আরো জুরে ঝাড়া দে। "জি না, ইতুত নাই।" আমরার দেশো কইন খানা, বুঝ অইগেছে জানি ঈসা আলাইহিস সালাম, যে চাচায় কাম লইলিছে। কিন্তু নবুয়তি শিক্ষা অইলো, চাইরো চউখে কুনু মানষরে লজ্জিত করতায় না, দুঃখ দিতায় না। মানইন নি কেন? ইটা আমরার নবীর ধর্মত আছে নি? এরলাগি ঈসা আলাইহিস সালামে আর কইলা না, "দূর, তুই চুর, হারামজাদা।" কুনু মাত নাই। আচ্ছা, আমরার কিসমতো নাই তে কিতা করমু, চলো। আক্কা জাগা গেছইন গি তো অরিন্নি একটায় বাইচ্চা দুইটা তাইর লগে লইয়া যার। ঈসা আলাইহিস সালামে ডাক দিছইন, বড় করি আল্লাহু আকবার কউক্কা। নবী অকলে বুঝতা না নি হেমানর মাত, আমরার নবীও বুঝছইন। ইটা ঘটনা আছে হাদিসর কিতাবাইন্তো। এখন অরিন্নিরে কইলা, "গো, পেটো বড় ভুক লাগছে, তুমি যুদি তুমার একটা বাইচ্চা আমারে দিলাইতায়, তে আমরা খাইয়া বড় দোয়া করলাম।" অরিন্নিয়ে কইলো, "ইয়া রুহাল্লাহ, ও ঈসা রুহুল্লাহ, আপনার মতো নবীর পেটো যুদি আমার একটা বাইচ্চা যায়, তে আমি বুঝ পাইলাম আমার জন্মানি সার্থক অইগেছে। নবীর পেটো গেছে। নেউক্কা যেকটা আপনার ইচ্ছা।" অউ তাইন একটা ধরিয়া জবো করছে। হেও লগে আছে না? মাতো না। তার 14 সিঁড়ির মাঝে কুনুগিয়ে অরিঙ্গর গুস খাইছলা নি? কয় রে, হুজুরর লগ লয় তো। আইজ বাইশ অইবো। কিতা দি? বড় করি কও। অরিঙ্গর গুস দি। আল্লায় আলিমর হায়াত দেউক্কা। তান লগে থাকায় তো নারো অরিঙ্গর গুস পড়লো। জবো করছইন, তৎকালীন আরবর খানি, এখনো দেখইন যান। উবায় খেদা, উবায় খেদা দিয়া খালি গোয়ানখান মারিয়া দুমটা খাইছে। হে ও ফাড় খুলিলিছে বউত আগেউ। ছাড়া যায়নি, কিয়র গুস? হরিণর গুস। খাইছে, খাইয়া খালি উগি দে। জারতো পারে। ঈসা আলাইহিস সালামরে আল্লায় মুজিজা দিছলা, তাইন আল্লার হুকমে মুর্দারে জিন্দা করতা পারতা। ইস, কয়জন মুরব্বিয়ে সুবহানাল্লাহ কইছো বা, আর একটা যুবকে কইছে। কিছু সুবহানাল্লাহ হি করে। মুর্দারে তাইন জিন্দা করতা পারতা। অউ হাড্ডি গুড্ডি যেটা রইছিল, ওটা চামড়াত থইয়া দলা করি কইলা, "ও হরিণর বাইচ্চা, তুমি আল্লার হুকমে তুমার মার গেছে যাওগি।" আর বাইচ্চা উঠে গুড় গুড়িয়া দৌড় দিছে। রুটি চুরায় দেখের নি না দেখের না? ই বেটা যে ডাটির, আল্লায় জানে কুনটা ঘটবো। কইলো, "ভাই, হুনি যা, দেখছত নি? আল্লায় আমরারে হরিঙ্গর গুস খাওয়াইছে।" এর বাদে অউ খাইয়া হাড্ডি রইছে, অগুদি আল্লায় হরিং বানাইয়া আবার দিলাইছে। এরে, কিয়ামতর দিন তুইন আর আমি অউ আল্লার সামনে গিয়া হাজির অইমু। এরে, রুটি খানিন কিতা করছত কইলা। এ আল্লাওয়ালা না দুনিয়াওয়ালা? হুব্বুদ দুনিয়া রাসু কুল্লি খাতিয়া। রহমতুল্লিল আলামিনে ফরমাইয়া গেছইন যে শরীয়ত পরিপন্থী পন্থায় দুনিয়ারে মহব্বত করা সর্ব গুনার মূল। দুনিয়ার ভালোবাসা সর্ব গুনার মূল। শরীয়ত পরিপন্থী অবস্থায়, শরীয়তর পক্ষে থাকিয়া দুনিয়ারে ভালোবাসা এগু এবাদত। বড় করি সুবহানাল্লাহ। ইখান বুঝছইন না, এর লাগি সুবহানাল্লাহ আমি কওয়ানি লাগছে। শরীয়তর ভিতরে থাকিয়া দুনিয়ারে মহব্বত করা কিতা? কউক্কা, এবাদত। আরো জোরে কউক্কা। যেমন বউ, বউরে যুদি আল্লার নিয়ামত মনে করিয়া, আল্লার বিধান মনে করিয়া, আল্লার দেওয়া দান মনে করিয়া জামাইয়ে মায়া করইন, জামাইয়ে বউরে মায়া করইন, এবাদত নায় নি? বড় আস্তে কইছো বা। রহমতুল্লিল আলামিনে ফরমাইলা, তুমি যুদি মায়া করি তুমার বউর মুখো এক কামড় ভাত তুলি দেও, ওয়াজ তনে যাইতে সময় খাজুর নিছো 50 গ্রাম লইয়া, কুল্লে তিনটা কি চাইরটা অইছে, তুমি দুইটা খাইলিছো, দুইটা মুঠি তুলিয়া বাড়িত নিয়া মুরব্বি বেটিরে কইলা, "ধরো, ইতারে দেখাইও না, কলে কলে মারি দেও।" রহমতুল্লিল আলামিনে ফরমাইন, অউ যে হালকা সামান্য জিনিস তুমি মায়া করি তুমার বউ হিসাবে দিছো, কিয়ামতর দিন আল্লায় অখনিন্তরে ফালিয়া বড় করিয়া সদকার পাল্লাত তুলিয়া ওজন করবা। কেনে? অউ দুইটা যুদি কলে কলে নিয়া সওয়াব আলী ভাইর বউরে দিতে অইলে, "ধর, তোর লগে আমার প্রেম।" তে কিতা অইলো নে? কিতা অইলো নে? আল্লার গজবর আগুইন উঠতে উঠলো নে নানি? এর লাগি কইলাম, শরীয়তর ভিতরে থাকিয়া দুনিয়ারে মহব্বত করার নাম, বড় করি কউক্কা, এবাদত। আর শরীয়তরে ছাড়িয়া দুনিয়ারে মহব্বত করা অইলো সর্বগুনার মূল। এই জানোয়ারে হকলতা ছাড়িয়া তার দুনিয়া লইয়া বাসছে। দেখ, যে আল্লায় ওই হরিঙ্গর বাইচ্চারে জিতা করি আবার তার মার গেছে দিছইন রে, অউ আল্লায় তোরে আর আমারে আবার জিতা করবা। কিয়ামতর দিন জিকাইবা রে, বালা কথা মাতিলা, রুটি খানিন কিতা করছত? তাইন লগ ছাড়াত নায়। হে কয়, "হুজুর, দেখউক্কা, আপনে আলিম মানুষ, বারবার আর আমারে শরম দেইন না জানি।" আচ্ছা রে ভাই, তে ঠিক আছে। সুবহানাল্লাহ কও না। হযরত বরুণার সাব রহমতুল্লাহ আলাইহি কুতবে দৌরান যেইন আছলা, ফারুক সাবর বাপ, তান এক খলিফায় আমারে কইরা গপ করি করি, "ও বেটা, বরুণার সাব আরো বাক্কা কয়দিন বাঁচলাও নে রে, খালি মানষে টানিয়া মারিলছো।" আমি কইলাম, "হুজুর কিলা?" এইন তো খালি নরম মিজাজি আছলা, যেটা মুরব্বিয়ান সাব অকলে পাইছইন কইতা পারবা। অউ রাইত 3টা বাজের, আপনে গিয়া, "সাব, আমার বাড়ি সামান্য করা নাস্তার একটা দোয়া করি আইবা।" অউ রওয়ানা। এক রাড়ি বেটিও কউক আর এক কুটিপতিও কউক, অলা নরম মিজাজ আছে। এর লাগি যেছা যেছা বালা কিরাইলিতো। কথা বুঝাইতাম পারছি নি? অউ তাইন কইরা যে এনে টানিয়া মারিলিছইন, মানষে ঘুমাইবার দিছইন না। আর তাইনও রাগ গুসা করতা না করি যেছা যেছা বালা বুঝতো তা করতো আইয়া তা। ঈসা আলাইহিস সালামর তবিয়ত অলা। আচ্ছা, তে চলো। অউ গেছইন। কতখান গিয়া পাইছইন কুড়া গাং। সুবহানাল্লাহ। কুড়া গাং, না সুরমা নদী। ফাড়িতাম কিলাবে, নাও নাই। দেওয়া যাইবো ইনশাআল্লাহ। সুবহান। তুই চউখ মুজ আর আমার আতো ধর। আটিয়া নদী ফাড়ি দিয়াও পারো। গিয়া আল্লায় কইলা, দেখছো? বুড়িয়া মরলা মানে দিওগু। যে আল্লায় তোরে আর আমারে হুকনা ফাড়ায় নদী পার করাইলা, দেখ, অউ আল্লায় কিয়ামতর দিন তোরে আর আমারে এখানো খাড়া করবা। হাছা মাত। রুটি খানি কিতা করছো? হে ও বুধবার বুলে মোল্লা, লগ ছাড়াত নাই। অলা তওবা তিল্লা করিয়া কইল, "হুজুর, বিলকুল আমি, আপনে বিশ্বাস করুন।" আমরার দেশো আছে না? আচ্ছা, তুমার চালর তলে বইয়া কইয়া, আমি আগামী শুক্রবারে দিলাইমু রে বাবা, মানে 1500 টেকা দেও। তুমার চালর তলে বইয়া না, তে তার উন্দালে বইয়া মাতের নি? হে তো মাতেরউ তুমার চালর তলে বইয়া। তে ইখান কিতা অইলো ইখান কয়? তুমি মনে করলায় হে কিরা করিলিছে। আর আসলে হে তার হাছা কথা কর, তুমার চালর তলে বইয়া কইয়ার, আমার চালর তলে নায়। চালু আনা আছে নি? দেখ, রুটি কিতা করছত কইলা? জি না হুজুর, হুদা আমারে শরম দিরা আপনে বারবার। ঈসা আলাইহিস সালামে কইলা, "তে আর তার মনো কষ্ট দিয়া লাভ নাই। নদী ফাড়ি দিছইন তে ইতাত বালুচর আছে না নি বা? অউ চাচা বাজের।" বালুচরো গিয়া বালুর ডেরি তিনটা তিনখানো করছইন। করিয়া কইলা, "হে বালু, তুমি আল্লার হুকুমে সোনা অইযাও।" না, না, ইতা সুবহানাল্লাহ অইতো না। সোনা অইযাও। এখন কউক্কা চাই, তিনটা রুটির লাগি অত কিয়ামত অইয়া যার, এর বাদেও যে কাফির ফিরের না। ইগিয়ে সোনা দেখার বাদে ঈসা আলাইহিস সালামরে মার্ডার করার খিয়াল আইবো না নি তার? খালি miss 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 মিসি করে সোনা দেখিয়া। ঈসা আলাইহিস সালামে কইলা, "আব্বা, তুমি নেওগি এক টিল্লা, আমি নেইগি এক টিল্লা। ও হুজুর, যেখান রইছে ইখান কিতা করতা?" তার মন মন একটায় ভরের নি, একটায় ভরের নি। "হিখান কিতা করতা?" বলে, "হিখান যে বেটায় রুটি খাইছে, হে তার নিবো।" বড় করি সুবহানাল্লাহ কও। যে বেটায় রুটি খাইছে, হে তার। কইল রে, নেওয়া তো লাগে। তানরে তো দেখছে তবিয়ত নরম। হুজুর, মনে যদি কুন্তা নাই, বেজার। তে আমারে মাফ করি দিলাউক্কা, আমি লালচ করি নিছি। কইল, "ওই, ওই, ইখান আমি বুঝছি রে বো, অউ তো স্বীকার করলায়। ও, আমি যেখান নিতাম, অউখান তুমি নেওগি। আমার দৌলতর কুনু দরকার নাই, তুমি তিনোখান লইয়া যাও।" জি আচ্ছা। এবলা লুঙ্গি খুলিয়া বান্ধিতো নি, না কিতা দি বান্ধতো কুন্তা তো তাও খালি তাও বেশ করের। আখতা দেখা গেছে সন্ত্রাসী এক পার্টি নামছে দিয়া। ডাকাইত। ইতা যখন ইগে সোনার তিন চাক্কা লইয়া খালি কুস্তি মাতাই করের। এই! থাম! অখন তান বাড়ি জৈন্তাত, আমুড়াত ইয়া বেটাগিরি যাইতা পারে। মারাস কিতা? তা না! তোর বাপর ধন না আমার বাপর ধন? আনসারি সাবরে ডাকাইতে বেরি লইলা, তান বাবা তো বালা দামি জুতা, শীতর দিনর শু। হকলতা টেকা টুকা নিয়া কইলে, "হুজুর, হুজুর এখান দিলাইন তে বড়, আমার বাবা বুড়া, তানরে ফিন্দাইব।" তাইন কইলা, "হউ নে।" কারণ আনসারিয়ে বুঝার, ইতা 100 জোড়া গেল, আরো 200 জোড়া। তার বাপ বুড়া, বাপরে নিয়া ফিন্দাইতো। কিয়ামতর দিন বাপর দোয়া লইতো। হউ মাধপুর এলাকা। বড্ড পীর মুসলাম বাউল ভাই লোকটি গেছে। এলা মদর বোতল লইছে, আতর মশক সিনলা দরিয়া হারাইছে। আরেকে কইলে, "ওটা মুছ তুলা মারস কেনে বে?" "দূর খবিসর খবিস, তুই জানোস না নি মুসলা? মুছ বিজানি নু মকরু।" খাটটা কিতা? হারাম। আর বিজানি? হারাম খাওয়াত কুনু অসুবিধা নাই, কিন্তু মকরু অইলে বেড়া। বুঝছো নি মুসলা? ও বাবা অকল, বউত বেটাইন আমার বাবার সমান ইনো আছো রে বা। আমি ঘটনা ইখান অউ কারণে কইলাম, যত দিন যার, আমরার অন্তরর মাঝে আল্লার মায়া বেশি হামার না দুনিয়ার মায়া বেশি হামার? একবারে ইমানে একিনে কওয়া। বউত আল্লাওয়ালা মানুষ আছইন, আলিমর মাঝে আছইন, জেনারেল শিক্ষিতর মাঝে আছইন, অশিক্ষিতর মাঝে আছইন। ইনতাইন বড় বিপদো। না ফুয়ারে সেমটিতা পাররা, না ফুড়িরে সেমটিতা পাররা। ফুয়া যেমন তেমন, ফুড়ি একটু বেশ, ফুড়ি থাকি দেখা যায় ফুয়ার বউ আরো টান। কারণ ফুয়ারে বিয়া করাইতে তো আরো চাইয়া চিতি আনছো, উচ্চ শিক্ষিত। হিগে বাড়িত আইয়া কইছে, "ওয়াইফাই নাই নি ঘরো? 24 ঘন্টা দেখতাম, ওয়াইফাই আনো মিয়া।" যা, তাইর নামও তো ওয়াইফ নাই নি? মাতো না, খালি আই এগু লাগাইছে, ওয়াইফাই। ও তুমি বাড়িত নে গেলে কি আমি খেড়ে খেলাইতাম কারে লইয়া? ওয়াইফাই যদি থাকে তে তো 24 ঘন্টা খেলা ফিল্ডও আছে না নাই? এলা বাজিয়ে নমাজ পড়ি গিয়া ভাত চাইটা খাইতা, তে হউ বুড়া বেটি কুতাই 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 গিয়া ধরো খাও। এরে কইনা বেটি কই, বেটি বেটির ঘরো। মোবাইল লইয়া আছে। তুমি তো মোবাইলর আগাও বুঝো না, গুড়িও বুঝো না। আর হিগিয়ে হকলতা বুঝো। ইলা বিপদো আমরা আছি না নি রে বাবা? দুনিয়ার মুসিবতে আমরারে পাই গেছে। আল্লায় জানে আয়াত কিতা পড়ছিলাম, আমি পাউরিছি। কুনু হাফিজ সাব বা আলিম সাব হুজুর ইয়াদ থাকে তে আমারে অখানতা ইয়াদ করাই দেউক্কা। মনো অইছে, "من يطع الرسول فقد أطاع الله।" ডাইরেক্ট আল্লায় কইলা, "আমার রসুলর জীবনাদর্শরে যারা অনুসরণ করবায়।" বড় করি সুবহানাল্লাহ। কেনে করবায়? আদম আলাইহিস সালাম থাকিয়া আমরার নবী আলাইহিস সালামর আগ পর্যন্ত যদি 2,24,000 আম্বিয়া কেরাম অইন তে 2,23,999 জন গেছইন কি না নি? থুড়া মাতো রে বাবা, গেছইন কি? হেনতানরও উম্মত, কেউরর 10 জন, কেউরর 20 জন, কেউরর 40 জন, কেউরর একজনও নাই, অলাও আছে। আমরার নবীরে আল্লাহ তাআলায় হকলর হেষে, আলহামদুলিল্লাহ কও না। আমরার নবী হেষ নবী নায় না? বালা করি কও। এর বাদে আছইন নি কুন বেটা? গুলাম আহমদ কাদিয়ানি নবী না কাফির? জুরে বলো। আমরার নবীর বাদে নবী নাই। আর আমরা যে উম্মত আছি, আমরার বাদে আর কুনু উম্মতও, لا أمة بعدكم। পয়লা কইছইন, "لا نبي بعدي ولا أمة بعدكم।" আমার বাদে কুনু নবী নাই, আর তুমরার বাদে কুনু উম্মতও আর। আমরা শেষ নবীর শেষ উম্মত। আল্লাহ রব্বুল আলামিন আর রসুল রহমতুল্লিল। আল্লাহ বিশ্বজগতর মালিক, আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিশ্বজগতর নবী। নবীর নবী, না তুই না কেনে? নবীর নবী, ফিরিস্তার নবী, আসমানর নবী, জমিনর নবী, সাগরর নবী, পশু পঙ্খির নবী, মানব দানবর নবী, সব কিছুর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লায় কইলা, "রে আখেরি উম্মতর দল, হুনো, আমি আগর নবী অকলর উম্মতরে হায়াত দিছি 1000, 1500, 1200, 1400, অলা লম্বা লম্বা হায়াত বছর। আর আমরার কত বা? হ্যাঁ, নবীয়ে কইয়া গেছইন, "আমারু উম্মতি বাইনা 60 ওয়া 70।" কইলা, "আমার উম্মতর গড় হায়াত অইলো 60 আর 70-র মাঝে।" মাতইন না কেনে? এখন 70-ত যাওয়ার বাদে তুমার ডিক লাগবো তিনটা। হসপিটাল অইলো তুমার বাড়ি। আল্লায় মাফ করউক, আমিন কউক্কা। হসপিটাল তুমার বাড়ি, আর ঔষধ তুমার সাথী। নায় নি? বউরও জামাই নাই, ফুয়ারও বাবাই নাই, দামান্দরও শ্বশুর নাই। বিছনাত পড়া। এমনে বয়স বাটিও লইলেও জিকাও যদি, "চাচা, বয়স কত?" 90 ফাড়িত লাইছে বা। হিসাব করলে দেখবায় 75-ত গেছে না। ইতা বউত চাচারে আমরা পরীক্ষা করি দেখছি। মানষর বয়স বাটিল মুখে অইলে খালি বেশ কইন। আর যদি দেখা যায় দাড়ি উড়ি খাসা, বয়স আবার 60, জিকাইলে কইবো 45। মনে মনে আরো বিয়াও করতো। খরেদি গেলে খালি কম কয়, আর আগেদি গেলে খালি বেশি। হি সময় কুরর নবীর উম্মত অকল বাঁচিছইন 500, 700, 200, 300, 400 বছর। আর আমরার নবীও বাঁচছইন ক বছর? সুবহানাল্লাহ, বড় করি কও। আমরার নবীও বাঁচছইন, নূহ আলাইহিস সালাম বাঁচিছইন কত বছর? 950 বছর। সুবহানাল্লাহ, কত বছর? আর আমরার নবীও বাঁচছইন 63 বছর। এবলা বুঝো দুনিয়া কদিনর। আল্লায় কইলা, "তুমি শেষ নবী।" আমরার সামাজিক একটা নিয়ম আছে, আমরার ভারত উপমহাদেশো।